హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియోలో రైస్లోకి, రోటీలోకి, చపాతీలోకి అన్నిటికీ సరిపడేలాగా ఒక మంచి పప్పుని తయారు చేసుకుందాం. ఈ రెండు పప్పుల్ని కలిపినట్టయితే చక్కగా ఒక మంచి పప్పు రెడీ అవుద్ది. టేస్ట్ కూడా చాలా బాగుంటుంది. ఎన్నిసార్లు అయినా తినాలనిపించేలాగా ఉంటుంది. వెల్కమ్ బ్యాక్ టు 5 స్టార్ రేటింగ్ కిచెన్. ఫస్ట్ టైం కనుక నా వీడియోని చూసినట్లయితే చివరి వరకు స్కిప్ చేయకుండా చూసి తప్పకుండా ఒక లైక్ చేసి షేర్ చేయండి. ఇంకా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. ఇప్పుడు ముందుగా 1 కప్పు కందిపప్పు తీసుకుంటున్నాను. 1 కప్పు ఎర్ర కందిపప్పు అంటే మసూర్ దాల్ అంటారు దీన్ని. ఇప్పుడు ఈ రెండింటిని కలిపి మనం పప్పు చేసుకోవాలి. ఒక బౌల్ తీసుకొని దానిలో 1 కప్పు ఎర్ర కందిపప్పు. ఇది వేయడం వల్ల మనకి పప్పు చాలా టేస్ట్గా ఉంటుంది. ఇంకా నార్మల్ పప్పు కన్నా రేటు కూడా తక్కువ. నార్మల్ కందిపప్పు 1 కప్పు, రెండు కలిపి ఒకసారి క్లీన్ చేసుకొని ఒక 15 నిమిషాల పాటు నాననివ్వాలి. రెండు ఉల్లిపాయలు తీసుకోవాలి. ఇవి మరీ పెద్దవి కాకుండా మీడియం సైజు ఉండేలాగా 2 ఉల్లిపాయలు తీసుకొని దీన్ని సన్నగా పొడవుగా కట్ చేసుకోవాలి. మరీ సన్నగా కాకుండా లావుగా కాకుండా మీడియంగా కట్ చేసుకోవాలి. ఇలా కట్ చేసుకొని వీటిని పక్కన పెట్టేసుకుందాం. చూడండి, ఇలా ఉండాలి. ఇప్పుడు టమాటాలు తీసుకోవాలి. చూడండి, టమాటాలు తీసుకొని ముక్కలు ముక్కలుగా కట్ చేసుకోకుండా మధ్యకి ఆఫ్ చేసుకోవాలి. ఒక టమాటాని 2 ముక్కలు మాత్రమే చేసుకోవాలి. అలా 2 టమాటాలని తీసుకోవాలి. ఇప్పుడు దీనికి ఎదురున్న పాట్ని తీసేసి పడేసుకోవాలి. ఇది వాడకూడదు టమాటాలు అంటారు కదా, అందుకని తీసి పక్కన పెట్టేసుకోవాలి. ఇప్పుడు ఒక 4 పచ్చిమిరపకాయలు తీసుకొని మధ్య కట్ చేసుకొని పెట్టుకోవాలి. మరి చిన్న ముక్కలుగా కట్ చేసుకునే పని లేకుండా పొడవుగా సన్నగా కట్ చేసుకోవచ్చు. ఇప్పుడు ఇది పక్కన పెట్టేసుకోవాలి. ఇప్పుడు ముందుగా నానబెట్టి ఉంచుకున్న కందిపప్పు నానిపోయింది. ఇప్పుడు దీన్ని కుక్కర్లో వేసేసుకుందాం. ఈ మొత్తం అంతటిని కుక్కర్లో వేసేసుకోవాలి. వాటర్ని కూడా వేసేసుకోవచ్చు. ఇప్పుడు దీనిలో ముందుగా కట్ చేసుకున్న ఉల్లిపాయలు, టమాటాలు, పచ్చిమిరపకాయలు, గ్రీన్ పీస్, ఇవి కంపల్సరీ గ్రీన్ పీస్ వేసుకుంటే మనకి రోటీలోకి బాగుంటాయి. 1 కప్పు గ్రీన్ పీస్. రైస్లోకి అయితే స్కిప్ చేయొచ్చు, కానీ రోటీ కూడా ఉపయోగించేలాగా చేస్తున్నాం కదా, అందుకని మనం గ్రీన్ పీస్ తప్పనిసరి. కొత్తిమీర కాడలు, కొత్తిమీర ఆకులు అవసరం లేదు, కాడలు తీసుకుంటే సరిపోద్ది. సాల్ట్ రుచికి తగినంత. 1 టేబుల్ స్పూన్ నెయ్యి. ఈ నెయ్యి వేయడం వల్ల మనకి టేస్ట్ ఉంటుంది. ఇంకా ఏంటనేది మళ్ళీ చెప్తాను వీడియోలో. 1 గ్లాసు వాటర్, ఆల్రెడీ వాటర్ ఉంది కదా, 1 గ్లాసు వేసుకుంటే సరిపోతుంది. బాగా మిక్స్ చేసుకొని పసుపు 1/2 టేబుల్ స్పూన్ వేసుకోవాలి. పసుపు వేసిన తర్వాత బాగా మిక్స్ చేసుకొని కుక్కర్ మూత పెట్టుకొని 5 విజిల్ రానివ్వాలి. మరీ ఎక్కువ వాటర్ వేసుకుంటే పొంగిపోద్ది, అందుకని 2 కప్పులు వేసుకుంటే సరిపోతుంది. 5 విజిల్ వచ్చిన తర్వాత పప్పు మనకి బాగా ఉడికి ఇలాగ ఉంటుంది. నెయ్యి ఎందుకు వేసామంటే మన కుక్కర్కి పప్పు అనేది ఏమీ అంటుకోకుండా మొత్తం అంతా ప్లెయిన్గా ఉంటుంది. చూడండి, బ్యాక్ సైడ్ కూడా పప్పు బయటికి రాదు. అందువల్ల నెయ్యి కానీ 1 టేబుల్ స్పూన్ నూనె కానీ వేసుకోవాలి. ఇప్పుడు టమాటా మీద ఉన్న ఈ లేయర్ అంతా తీసేసుకోవాలి. ఇది ఉండడం వల్ల మనకి పప్పులో కొంచెం అడ్డొడ్డుగా అనిపిస్తుంది. కాబట్టి పైన లేయర్ తీసేసుకొని పప్పు గుత్తు దాంతో కొంచెం మెత్తగా చేసుకోవాలి. ఆల్రెడీ 5 విజిల్స్ వేయించడం వల్ల కొంచెం మెత్తగా అవుతుంది. ఇంకా చపాతీలోకి చేసేటప్పుడు ఇలా మెత్తగా ఉంటే మనకి టేస్ట్ అనేది చాలా బాగుంటుంది. ఒకసారి తప్పకుండా ఇలా ట్రై చేయండి. ఇప్పుడు దీనిలో 1 కప్ వాటర్ వేసుకోవాలి. ముందు కుక్కర్లో ఎక్కువ వాటర్ వేసుకోలేదు కదా, ఇప్పుడు పప్పు అనేది మనకి పలచగా ఉంటేనే బాగుంటుంది. కాబట్టి 1 కప్పు వాటర్ వేసుకొని పొయ్యి మీద పెట్టుకోవాలి. తాలింపు కోసం వేరొక పొయ్యి మీద పాన్ పెట్టుకొని దానిలో 2 టేబుల్ స్పూన్ల ఆయిల్ వేసుకోవాలి.
ఈ ఆయిల్ కొంచెం హీట్ అయిన తర్వాత 1 టేబుల్ స్పూన్ నెయ్యి వేసుకోవాలి. నెయ్యి లేనప్పుడు స్కిప్ చేసుకోవచ్చు, కానీ నెయ్యి ఉంటే టేస్ట్గా ఉంటుంది. ఎల్లుల్లిపాయలు ఒక 7 మధ్యకి కట్ చేసుకొని సన్నగా పొడవుగా వేసుకోవాలి. అల్లం చిన్న ముక్క, దీన్ని కూడా సన్నగా పొడవుగా కట్ చేసుకొని వేసుకోవాలి. ఈ ఎల్లుల్లిపాయ అల్లం బాగా వేగేలాగా వేగనివ్వాలి. చూడండి, బాగా వేగిన తర్వాత 1/2 టేబుల్ స్పూన్ ఆవాలు, 1/2 టేబుల్ స్పూన్ జీలకర్ర, ఎండుమిరపకాయలు ఒక 3, కరివేపాకు కొంచెం. ఇవి కొంచెం ఫ్రై అవనివ్వాలి. ఇవి ఫ్రై అయిన తర్వాత 1 టేబుల్ స్పూన్ రెడ్ చిల్లీ పౌడర్. కారం మనం పప్పులో కాకుండా దీనిలో వేసుకుంటే మనకి పచ్చివాసన కూడా ఏమీ ఉండదు. బాగా ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై చేసిన దాన్ని మనం ముందుగా పొయ్యి మీద ఉన్న పప్పులో దీన్ని కలిపేసుకోవడమే. పప్పులో వేసిన తర్వాత గరిటతో బాగా కలుపుకోవాలి. ఇలా కలిపిన తర్వాత 2 నిమిషాల పాటు ఉడికించాలి. ఇంకా మనకి రైస్లోకి అయితే పప్పు రెడీ అయిపోయింది, కానీ రోటీలో తినేటప్పుడు మాత్రం కొంచెం గరం మసాలా పౌడర్ యాడ్ చేసుకుంటే టేస్ట్ బాగుంటుంది. కాబట్టి ఇప్పుడు 1 టేబుల్ స్పూన్ గరం మసాలా పౌడర్. గరం మసాలా పౌడర్ వేసిన తర్వాత మళ్ళీ 2 నిమిషాల పాటు ఉడకనివ్వాలి. ఇది రైస్లోకి కానీ రోటీలోకి కూడా చాలా బాగుంటుంది. చూసారు కదా, మన పప్పు రెడీ అయిపోయింది. ఇప్పుడు దీని మీద మనం కొత్తిమీర చల్లుకుంటే చక్కగా పప్పు రెడీ అయిపోయింది. చూసారు కదా, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మంచి మంచి వీడియోల కోసం 5 స్టార్ రేటింగ్ కిచెన్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. థ్యాంక్ యూ ఫర్ వాచింగ్ 5 స్టార్ రేటింగ్ కిచెన్. బాయ్ బాయ్.